2020년대 현대 실험실에서 강아지와 고양이의 청각 반응 차이를 연구하기 위한 실험이 준비됩니다. 연구진은 15마리의 강아지, 평균 2세와 15마리의 고양이, 평균 3세를 대상으로 소리 자극에 따른 반응을 관찰합니다. 실험실에는 고해상도 카메라 6대와 360도 마이크가 설치되었으며 각 동물은 개별 캔넬에서 적응 시간을 가진 후 실험에 참여합니다. 연구원들은 동물의 스트레스 지수를 측정하기 위해 심박수 모니터링도 병행합니다. 실험 첫 단계에서 8kHz의 높은 음역대 소리, 종소리 유사를 재생했을 때 강아지 집단의 87%가 귀를 움직이거나 고개를 돌리는 반응을 보인 반면 고양이 집단은 23%만 미세한 반응을 나타냈습니다. 이는 고양이가 인간보다 1.6배 넓은 주파수 범위 48Hz까지 85kHz를 듣지만 일상적 소리에는 선택적 반응을 보이는 특성 때문으로 분석됩니다. 특히 시베리안 허스키 종은 90dB 이상의 소리에서도 안정적인 반응을 보여 눈길을 끌었습니다. 하고 10Hz의 저주파 진공 청소기 소리 테스트에서는 예상과 달리 고양이 집단의 92%가 꼬리를 부풀리거나 도망갈 준비를 하는 강한 반응을 보였습니다. 이는 고양이가 20에서 150Hz 대역의 진동을 포식자 위험 신호로 인식하는 본능 때문입니다. 반면 강아지들은 65%만 경계 반응을 보였으며 특히 비글 종은 오히려 소리 근원지를 탐색하는 행동을 보였습니다. 실험 중 동물들의 평균 심박수는 고양이 180bpm, 강아지 140bpm으로 기록되었습니다. 진공 청소기 소리 150Hz의 4kHz 벨소리를 혼합한 복합 자극 테스트에서 강아지 집단의 78%가 갑작스러운 짖음이나 불안 행동을 보였습니다. 이는 서로 다른 주파수가 동시에 도달할 때 청각 시스템이 혼란을 일으키는 현상으로 해석됩니다. 고양이들은 60%가 즉시 은신처를 찾는 행동을 보였으며 이들의 동공 크기가 평균 200% 증가해 위험 회피 본능이 활성화되었음을 확인했습니다. 연구진은 이 결과에 따라 추가 데이터 수집을 결정했습니다. 3주간의 실험 결과 강아지는 높은 음역대 2.8kHz에 더 민감하게 반응해 주인 목소리 인식에 특화된 것으로 나타났으며 고양이는 저주파 진동 200에서 150Hz 탐지 능력이 뛰어나 지진 등 환경 변화를 예측할 수 있는 가능성이 확인되었습니다. 특히 복합소리 테스트에서 나타난 스트레스 반응은 반려동물 용품 소음 기준 재검토 필요성을 시사합니다. 이 연구는 향후 동물 행동 예측 AI 개발에 기여할 것으로 기대됩니다.